음. 네, 디자인 플러스 문 실장입니다. 오늘은 건물 외장 작업을 하기 위한 가설 건축물로 비계를 설치할 겁니다. 이 비계들을 이렇게 설치할 겁니다. 그렇게 해야 저희가 건물 외부에 계단열을 하고 그리고 페인트 작업을 할 수가 있습니다. 건물 높이가 3m가 조금 넘어서 지금 중간에다가 이렇게 발판을 설치를 했습니다. 건물을 돌아가면서 전체적으로 다 설치를 할 거예요.